们想要借着背树，沿途唤起民众对气候变迁的警觉。The climate change fight starts with awareness and people knowing the importance of planting trees and sustaining them. So this is one way of actually including everybody, whether they're in their economic state. 去年，开普敦遭到一个世纪以来最严重的干旱，快要没水可用，迫使当局实施严格限水措施。受到惊吓的企业界投入370万美元，要把开普敦周边一些外来入侵需要大量水的树木移除。这将可为水库增加数十亿的储水。索克曼宁背上背的就是本土的橄榄树，这些树木在活动后也将种到当地一个小镇上。他们希望能募到种植2000棵树的款项。这个背树举动受到了民众高度肯定。It's an awesome initiative to be able to awareness about planting of trees. I think it will be great for Cape Town.根据全球森林观察组织统计，从2001年到2018年，南非的树木覆盖面积减少了134万公顷，相当于从2000年以来减少了22%。提高保育森林的警觉，这群年轻人也把责任背在身上。大新闻李芳编译。回到台湾，也是倡导保育，也是倡导艺术。这个石虎列车终于在今天上路了。请启动。吉吉彩绘列车，吉吉石虎彩绘列车首航正式启动，车厢内是一片黄色系。